చేస్తారు వాళ్ళు. అధ్యక్ష ప్రతిరోజు పొద్దున సజావుగా జరుగుతున్న సభను డిస్టర్బ్ చేయడం ఎట్లా? ప్రజలకందరికి కూడా తప్పుడు సమాచారం సభ ద్వారా ఏ విధంగా పంపాలని ఆలోచన నేను తెలియక అడుగుతా అధ్యక్ష ఎస్సీ ఎస్టీ బీసీ మైనారిటీ మహిళలు డ్వాక్రా మహిళలు ఎవరైతే ఉన్నారో వాళ్ళు లక్షణంగా వాళ్ళ పొదుపు వాళ్ళు చేసుకుంటుంటే 2014లో వాళ్ళు మీది మొత్తం మాఫీ చేస్తామని చెప్పి వాళ్ళ జీవితాలను నాశనం చేసి ప్రతి రైతు కుటుంబాన్ని బాబు వస్తే మీ బీరువాలో బంగారు వస్తుందని చెప్పి వాళ్ళ జీవితాలు నాశనం చేసి ప్రతి యువకునికి ఉద్యోగం వస్తుందని చెప్పి వాళ్ళ జీవితాలు నాశనం చేసి బుల్లెట్ ట్రైన్ తెచ్చి ఇక్కడ విజయవాడలో పెడతామని ఒలింపిక్స్ తెచ్చి ఇక్కడ అమరావతిలో పెడతామని చెప్పి ఇంకోటి చెప్పి నిస్సిగ్గుగా ఇన్ని అబద్ధాలు చెప్పి మేనిఫెస్టోను ఆన్లైన్ నుంచి తీసేసి దాపెట్టి లోపల ఎత్తిపెట్టుకున్న వాళ్ళు కూడా ఈరోజు నిస్సిగ్గుగా మాట్లాడుతూ ఉన్నారంటే ఇది చాలా అవమానం ఈ రాష్ట్రానికి అని చెప్పి తెలియజేస్తా ఉన్నా అధ్యక్ష. దయచేసి అధ్యక్ష ఇక మీద సమయం వృధా కాకుండా క్వశ్చన్స్లోకి వెళ్ళిపోవాలని చెప్పి విజ్ఞప్తి చేస్తా ఉన్నాను.